네, 안녕하세요. 아트 메신저 빅소 이소영 작가입니다. 지금 여기는 저희 집 쇼파고 오랜만에 편하게 영상을 좀 켰는데요. 요즘 들어 아트 컬렉팅, 아트 테크, 아트 재테크 이런 단어들이 정말 많이 등장하는 것 같아요. 네이버를 봐도 뉴스에 뭐 어떤 작품이 얼마가 됐다 이런 좀 자극적인 기사도 많고, 또 저 같은 경우도 타링에서 아트 컬렉팅 강의를 VOD로 찍었잖아요. 근데 그런 것들이 이제 뭐 그 회사에서 더 홍보를 많이 하고 있기 때문에 아마 여러분들의 인스타에도 제 얼굴이 자주 뜨겠죠. 제가 오늘 영상을 킨 이유는 저한테 요즘에 정말 미술작품 사는 것에 대한 문의나 이메일, 방송 출연, 강의 정말 많이 들어와요. 근데 제가 항상 기준을 가지고 선택을 하는 거는 무조건 모든 미술작품이 재테크가 된다, 아트테크 해라, 이렇게 막 강압적으로 되게 자극적으로 말하는 강의는 저는 안 하고, 물론 이 아트테크라는 단어 안에 저는 이 재테크라는 것이 꼭 물리적인 것이 아니라 향유하고 소비하고 소유하고 느끼고 이런 것들이 포함된다라고 생각을 해서 심리적인 재테크도 꼭 들어간다라고 말씀을 드리거든요. 그래서 여러분들이 물론 제 유튜브도 컬렉터로서 이소영 선생님이 어떤 작품을 좋아하나 이런 관심, 또는 요즘 사람들은 무슨 미술을 좋아하나 이런 관심 때문에 많이 보시잖아요. 구독자들도 참 이렇게 많이 계신데, 가장 중요한 건 어떤 작품을 사야 미술 작품 값이 오르나요? 이 질문에 저는 그냥 심플합니다. 본인이 좋아하는 거를 사야 가치가 있는 거겠죠. 내가 누군가와 예를 들어 결혼을 하는데 나 누구랑 결혼해야 좋을 것 같아? 이렇게 물어보는 거랑 똑같은 것 같아요. 그래서 미술 작품을 구매하실 때는 주변 사람들한테 조언을 얻는 것은 나쁜 건 아니지만, 궁극적으로는 자신의 집에 자기가 걸 거여서 제가 고르는 것도 아니고 친구가 고르는 것도 아니고 여러분들 본인이 고르셔야 합니다. 그래서 이 말씀을 꼭 드리고 싶었고, 그다음에 두 번째는 잘 생각을 해본다면 어렵지가 않아요. 미술 작품은 사고 싶은 사람이 많을수록 당연히 시장에서 인기가 많고 가격이 오르겠죠. 근데 제가 팔고 싶지 않으면 가격 책정이 되지 않습니다. 그리고 또 아무리 좋은 작가여도 그 작가의 이 시리즈는 사람들이 많이 원하는데, 또 이 시리즈는 나만 갖고 있는데 나한테는 너무 좋지만 사람들이 원하지 않는다, 이럴 때는 또 시장 가격이 형성이 되지 않을 수도 있어요. 그래서 되게 상당히 개인의 가치가 중요한 장르예요. 그래서 미술 작품을 사실 때 항상 나를 중심에 두고, 내가 좋아하는가, 내가 우리 집에 걸고 꾸준히 볼 수 있는가, 이런 것들을 좀 생각하시면서 구매를 하셔야 좋고요. 더 나아가서는 모든 미술 작품을 이거 지금 사면 얼마, 내년에 얼마 될까, 내후년에 얼마 될까, 이런 식으로 산다면 저는 그런 분들은 미술 컬렉팅을 하면은 안 된다고 생각을 하거든요. 왜냐면 예술도 결국엔 사람이 하는 것이고, 예술가도 때로는 멈춰 있을 수 있고 갑자기 발전할 수도 있고 잠깐 쉴 수도 있고 이런 것 같아요. 그래서 가격이 뭔가 물건 매겨지듯이 그런 식으로 막 체계적으로 매겨지고 그런 것이 아니라, 우리 집에 걸어놓고 내가 충분히 향유할 수 있는가. 근데 그 사람들이 미술 작품을 좋아하는 이유는 다른 그 어떤 물건도 사면 쓰고 소비되고 소모되고 사라지는데, 미술 작품은 좀 다른 것이 그대로 있잖아요, 늘. 그래서 가치가 떨어지지 않는다라는 말은, 어쩌면 작가가 열심히 활동을 하는 한 미술 작품은 시장이 아무리 나빠지고 변하고 경기가 힘들어져도 그 작가의 예술 작품이기 때문에 가치가 떨어지지 않는다라는 말로 이해하시면 좋을 것 같아요. 단 팔고 싶지 않을 경우는 내가 값을 알고 있고 가치를 알고 있지만 매길 수가 없는 것도 미술 작품입니다. 그래서 이런 부분을 좀만 이해하시고 미술 시장에서 작품을 구매하시면 상당히 행복한 컬렉팅을 오랫동안 할 수 있어요. 그래서 그런 이야기도 해드리고 싶었고, 그 다음에 요즘에 저희 집에 들어온 작품, 제가 요즘에 산 작품, 한국 작가의 작품 한 점, 그리고 또 여러분들에게 좀 소개시켜주고 싶은 신인 작가, 흑인 좀 신진 작가의 작품 한 점, 이렇게 소개를 하면 토요일에 제가 오늘 사실 저녁에 강의가 있는데, 강의하기 전에 좀 한 편 찍고 가야겠다 싶어가지고 좀 재밌게 보실 수 있을 것 같습니다. 그러면 제가 한번 소개를 해보겠습니다. 사실 지금 저희 집이 화장실 공사 중이에요. 그래서 이렇게 보세요. 아이고. 지금 집 전체가 너무 뭐라고 해야 되죠?
마치 대지미술 작품 같죠? 장 크리스토퍼와 그 부부 작품처럼 막 비닐로 이렇게 씌워져 있어요. 토마스 사라세노도 생각이 나고. 제가 오랜만에 이제 한국 작가 작품 소개하고 싶은 건 조요리라는 작가의 작품입니다. 저는 작가님을 실제로 본 적은 없지만 갤러리에서 이제 전시 작품 중에 이 작품이 너무 마음에 들었어요. 이유는 저는 미술사를 상당히 좋아하고 미술사 석사 공부를 했고 아직 뭐 계속 공부라는 건 평생을 해야 하지만 저는 미술사에 레퍼런스를 둔 작품들을 만나면 되게 흥분을 하는 것 같아요. 근데 이 작품 같은 경우에는 딱 보자마자 혹시 미술사 좋아하시는 분들은 떠오르는 작품이 있을 텐데 마르셀 듀샹의 계단을 내려오는 누드라는 작품이 떠오르더라고요. 근데 이 듀샹의 계단을 내려오는 누드는 정말 많은 예술가들이 레퍼런스를 삼고 있는 작품인데 듀샹이 뭐 초창기에는 세잔처럼 그림을 그리다가 그 후에는 입체파처럼 그리고 또 미래파의 영향을 받고 그러다가 이제 병기, 샘이라는 작품을 발표하면서 레디메이드라는 개념을 미술사에 던지죠. 근데 그 과정 중에 듀샹의 회화 중에 상당히 유명한 작품이 본인이 계단을 내려가면서 찍은 사진도 있고 또 페인팅도 있어요. 근데 저는 그것이 속도를 담고 있고 방향성을 담고 있는 회화여서 상당히 중요하다라고 생각을 하고 또 그 시대 1910년대에 1907년도에 피카소가 입체주의 작품 아비뇽의 처녀들을 발표를 하면서 그 시기에 형식적으로 상당히 현대미술계에서 중요한 사조가 입체주의였는데 그 사조가 결국엔 전 세계의 많은 젊은 작가들에게 영향을 줬잖아요. 근데 그 입체파의 시선이나 형식에 영향을 받은 듀샹의 작품을 또 현대미술 작가인 동시대 작가인 조유리 작가가 본인만의 방식으로 풀어낸 점이 재미있어서 제가 이 작품을 보자마자 저거는 내가 꼭 집에 걸어놓고 싶다 이런 생각이 들었어요. 어떻게 보면 좀 목각인형이 내려오는 느낌도 나고 그리고 또 한편으로는 다나 슐츠가 트럼프 대통령을 그린 작품이 있어요. 근데 뭔가 계단 위에서 그가 이제 모든 것들을 내려놓고 내려오는 그런 모습? 또 어떻게 보면 이것을 계단을 내려가는 모습으로 볼 수도 있고 아주 높은 권력자가 위에서 내려오는 모습으로 해석을 할 수도 있잖아요. 그래서 다나 슐츠의 트럼프 대통령을 그린 작품도 좀 떠올랐고 그리고 이 작품을 제가 집에 걸어놓고 계속 보면서 지금은 제가 30대 후반 39살인데 39살인 나이는 되게 중요한 나이 같아요. 20대들한테는 상당히 선배고 또 40, 50대들한테는 아직 어리죠. 근데 무언가 일을 하면서 후배들을 만날 때 저도 많이 생각을 하는데 나도 언젠간 지금은 제가 열심히 활동하지만 나이가 들면 내려가는 법을 배워야 되잖아요. 아주 바쁘게 지내다가 일이 좀 없어질 수도 있고 잊혀질 수도 있고 그런 생각들을 하면서 인생이라는 것은 계단을 올라가는 것도 참 중요하지만 내려오는 것도 참 중요하다 이런 생각을 했던 작품 같아요. 그러니까 작품 하나를 두고 누군가는 멋있다 예쁘다 이럴 수도 있는데 제 기준에서는 이 작품이 삶이란 것은 계단을 올라가는 일 같지만 참 내려오는 것도 잘해야 된다라는 생각이 들게 해줬던 작품이어서 제가 컬렉팅을 결심을 하게 되었습니다. 그래서 사실 저희 집에는 지금 여기가 벽인데 멀리 좀 해볼게요. 요렇게 지금 저희 집이 복층이어가지고 요렇게 설치를 해 놓았어요. 여러분은 이 작품을 보면서 어떤 생각이 드는지 한번 댓글에 적어주셔도 좋을 것 같고 작품을 컬렉팅 하실 때는 물론 딱 첫눈에 반해서 컬렉팅 하는 경우도 있고 좀 고민을 많이 하고 컬렉팅 하는 경우도 있는데요. 저는 이 작품이 우리 집에 있을 때 나에게 어떤 의미를 형성하는가, 내가 이거 볼 때마다 어떤 생각할 것 같다, 아니면 적어도 이 작품을 볼 때 내 기분이 어떻다 이런 걸 좀 상상하면서 컬렉팅을 하는 것 같아요. 근데 제가 이제 공동투자 이런 것들은 저는 좋아하지 않는다라고 얘기하는 게 아트 컬렉팅의 진짜 의미는 작품을 집에 걸어놓고 또는 회사에 걸어놓고 보고 느끼고 향유하고
매일 같은 작품이어도 다르게 느껴지는 그런 기분들에 대해서 내가 좀 느껴보고 점검을 하는 건데, 공동투자 같은 경우에는 본인이 그 작품을 향유하고 느낄 수 없잖아요. 숫자로 이렇게 펀드처럼 함께 돈을 넣고 언젠가 오르면 파는 건데, 제 기준에 행복하고 좀 이렇게 정상적인 컬렉팅의 형태는 아닌 것 같아서, 제가 물론 이 영상을 공동투자 하시는 분들이 볼 수도 있겠다고 생각은 하지만, 제 기준에서는 저는 그 컬렉팅의 기본? 이런 것들과는 조금 거리가 멀게 느껴져서 저는 좋아하지는 않는 편이에요. 그래서 여러분들한테도 혹시 그런 것들에 대해서 할 때는 좀 생각을 해보고 맞는지 점검을 해본 다음에 하라고 말씀을 드리는 거고요. 만약에 그 작가의 명성을 산다, 여러 명이 모여서 명성을 산다? 그럴 때는 모르겠어요. 긍정적인 면이 있을 수야 있겠지만, 사실 외국에서도 공동투자 같은 경우에는 좀 뭐라 그럴까요? 좀 실패한 사례도 많았고, 그래서 좀 잘 선택해야 되는 거 아닌가라는 생각이 듭니다. 그리고 이제 두 번째로 설명할 작품은요, 제가 이렇게 집 아래가 지저분하니까 이쪽으로 와서 이 작가를 오늘 소개하고 싶다라는 생각이 들었어요. 두 번째 소개할 작가는 알바로 바링턴이라는 작가입니다. 저희 집에 이렇게 작품들이 걸려 있는데 그 중에 여기 있는 작품이에요. 제가 작년에 아트부산 때 컬렉터의 방 이런 주제로 제가 가진 소장품을 페어에서 전시한 적이 있는데, 그때도 이 작품을 전시했었어요. 목이 잠겼네요. 이 알바로 베링턴 작품은 사실 처음 보면 뭐야 이게, 그냥 물감을 대충 찍어놓은 것 같잖아 이럴 수 있는데, 사실 이 작가가 본인이 젊은 추상 작가로서 나아갈 방향을 상당히 현명하게 잘 선택해서 작업을 하는 것 같아요. 그래서 물론 저도 미대를 나왔고 컬렉팅도 오랫동안 하고 있고 앞으로도 계속 할 거고, 추상 작업들을 제가 상당히 좋아하는데, 제가 만약에 작가면 어떨까 이런 생각을 가끔 하곤 해요. 근데 내가 요즘 작가면 어떨까, 어떤 미술 작품을 해야 유의미할까, 이런 고민을 하면서 보는 것 같아요. 근데 사실 젊은 작가들, 신진 작가들의 하는 고민은 뭐 다양하겠지만, 그 중추 중에 하나는 이미 선배들이 많은 것들을 했는데 난 이제 뭘 하나, 이런 질문일 거예요. 아마 이것은 1900년대 초반 마티스도 그랬을 거고, 피카소도 그랬을 거고, 뒤샹 역시 루브르 박물관이나 오르세에 이미 좋은 회화들이 많은데 우리가 뭘 해야 할까, 이런 고민을 끊임없이 하면서, 예술은 결국 새로운 것을 새로운 작품들, 새로운 형태를 탄생시키면서 과거의 것을 부수고 혁신하고 이런 장르잖아요. 어쩌면 그래서 많은 분들이 예술이라는 것을 좋아하고, 예술 그 자체만으로도 이것이 곧 창이다 라고 생각을 하는데, 이 알바로 바링턴 작품을 보면서 저는 이 작가가 저랑 나이가 좀 비슷할 거예요. 아마 한 살 차이였나? 30대 후반에서 40대 요 정도 되는 것 같은데, 84 요 정도 됐던 것 같아요. 아닌가? 한번 찾아볼게요. 근데 이 알바로 바링턴이 그 거장들의 추상 회화를 훔친다라는 개념을 가지고 있어요. 그래서 뭐 사실 이 문장은 위대한 예술가는 훔친다라고 말했던 피카소가 했던 그 심플한 문장을 딱 떠올릴 수도 있지만, 제가 생각할 때는 살면서 창작을 하는 사람들은 영감의 창고가 있거든요. 저 같은 경우에도 영감의 창고들이 되게 많아요. 어떠한 예술가, 결국 후배 작가는 선배 작가들에게 영향을 받지 않는다라고 할 수 없죠. 우리는 늘 선배들의 작품을 보고 살았고, 그것을 표현해보고 답습해보고 생각해보고, 그러면서 본인의 창조를 만들어 나가는 건데, 이 알바로 바링턴은 제가 좀 인상 깊게 봤던 전시 자체가 거장들의 회화를, 작품을 훔친다, 요걸 컨셉으로 전시를 했었어요. 그리고 실제 본인이 좋아했던 선배 작가들의 작품과 본인의 작품을 함께 전시를 해서 마치 하나의 커다란 아카이빙 같은 전시를 했었던 기억이 나서, 그 전시를 공부하면서 되게 재밌었거든요. 이 알바로 바링턴이 에테라드난도 좋아했네, 퍼비스 영도 좋아했네, 제가 좋아하는 작가들을 많이 좋아했더라고요. 그러다 보니까 자연스럽게 그 거장에게서 얻은 레퍼런스, 영감이 이 작품에 뭐지?
근데 또 작품에 딱 정확하게 누구의 작품에서 훔쳐왔다 이런 거를 딱 정확하게 적진 않아요. 그냥 1920년대의 추상, 40년대의 추상. 그래서 본인이 추상 작가로서 성장을 해 나감에 있어서 전 세계적으로 미술사에서 보통 우리가 1910년부터 추상 미술이 시작됐다고 치면 칸디스키나 몬드리안 또는 그 이전에 힐마 아프 클림트 그 시절의 추상, 20년대의 추상, 30년대의 추상, 40년대, 50년대 또 나아가서는 뭐 동양의 추상, 그다음에 서양의 추상 이런 식의 공부를 꾸준히 하면서 본인만의 어떠한 21세기 추상을 새롭게 작업을 하는 작가예요. 그래서 알바로 베링턴의 작품을 볼 때는 누구 거 훔친 것 같아. 이거 누구 거 훔친 것 같아. 이런 식으로 보면서 감상하면 좀 재미있습니다. 물론 피카소가 위대한 예술가는 훔친다 이런 문장을 남겨서 좀 오해를 사고 있잖아요. 오해 살 때도 있는데 이것은 비단 거장의 작품을 베껴라 요 말이 아니라 모름지기 예술가라면 선배 거장들의 작품들을 살피고 그 세계관을 살핀 후 나만의 세계관을 만드는 일이 참 중요한 몫이 되겠죠. 그래서 그런 의미에서 볼 때 추상의 언어가 얼마나 다양할 수 있을까 이런 고민을 우리는 늘 하는데 항상 다양할 수 있을까? 이 질문에 저항하는 게 예술가들의 답인 것 같아요. 어머, 이런 식으로도 풀 수 있네. 이런 식으로도 표현할 수 있네. 그런 맥락에서 볼 때 알바로 베링턴의 작품은 본인이 탐구하고 고민하고 있는 것들을 과정을 우리와 함께 보여주면서 포트폴리오가 작업이 된 느낌이라고 해야 할까요? 그래서 저는 알바로 베링턴을 상당히 좋아하고 그래서 결국에 소장을 하게 됐어요. 작품의 크기가 크지는 않지만 또 신인 작가의 경우는 작품을 소장하는 게 쉽지는 않거든요. 이제 막 경쟁자들도 많고 그래서 저도 계속 대기하고 이러면서 그 과정 중에 이제 제가 마음에 드는 작품이 나와서 용기 있게 좀 선택을 해봤습니다. 이 위에 보니까 또 추상 작품들이 있는데 알바로 베링턴이 좋아했던 작가 중에 에테라드난도 있었어요. 근데 한국의 재열한 작가는 알바로 베링턴이 모르는 것 같아요. 알면 아마 좀 참고를 또 하지 않을까 싶은 마음이 있네요. 그래서 오늘은 이렇게 제가 두 작가를 소개해드렸고 한 명은 한국의 조효리라는 작가고 한 명은 영국에서 활동하는 미국의 알바로 베링턴이라는 작가입니다. 그래서 혹시라도 이 두 작가에 대해 궁금하신 분들은 좀 더 찾아보시면 좋을 것 같고 또 작품을 컬렉팅할 때 이제 그냥 장식적인 작품을 컬렉팅하는 것도 처음 초기에는 재밌겠죠. 우리 집에 이렇게 과일이 많은 그림이 있다면 참 뭐 복이 들어오겠다. 우리 집에 아주 큰 다랑아리가 있다면 뭐 사업이 잘 되겠다. 이런 식의 표현을 하긴 하는데 더 시간이 흘러서 컬렉팅을 더 좀 재밌게 좀 하실 때는 너무 장식적인 의미보다는 그 작가의 세계관, 그 작가의 시선 이런 것들도 함께 생각하면서 내 삶과 어떠한 부분이 시선이 맞닿아 있나 내 삶에 어떠한 가치관을 주나 이런 식의 생각을 하면서 컬렉팅하면 좀 재미있을 것 같습니다. 물론 본인의 취향이 제일 중요하겠죠. 그래서 오늘은 제가 이렇게 간단히 강의 가기 전에 저희 집에 있는 작품 2점을 좀 자세히 소개를 해봤습니다. 그러면 또 다른 날은 제가 또 다른 작가들의 작품을 천천히 한번 틈을 내서 아이고 이거 어떻게 하는지 모르겠네요. 소개를 해보도록 하겠습니다. 오늘 영상은 여기까지 마치겠습니다.